মানে দুর্ভোগ দেখইন, ইটা যে সিলেট যে বাংলাদেশর অংশ আপনার মনে অইতো নায়। বাংলাদেশ সরকারে ভুলি গেছে, সিলেট যে তাদের একটা অংশ, ইটা ভুলি গেছে। সব জায়গার লাগি বাজেট আছে, উন্নয়ন বাজেট আছে, সিলেটর লাগি নাই। এখন বর্তমানে যারা উপদেষ্টা আছইন, রংপুরর উপদেষ্টা গুপে গুপে রংপুররে সাজার, কুমিল্লার উপদেষ্টা কুমিল্লারে সাজার, চিটাগাঙ্গর উপদেষ্টা চিটাগাংরে সাজার। আমরার সিলেটর উপদেষ্টা আছইন কিনা নাই, এরা মরি গেছইন। সিলেটর মানষর লাগি মাতরা নাই, এখন আছে না? আগর সরকারর সময় সিলেট সব কুনু ফাটিয়া বই রইছে না। এর লাগি সিলেটর মানুষ, সাধারণ মানুষ এখন বিরক্ত। তারা দুর্ভোগ ফুয়াইতে ফুয়াইতে তাদের এখন দেওয়ালে পিঠ ঠেকি গেছে। এখন তারা এখন আন্দোলনো নামছে। আমরা সিলেটর সমস্ত বঞ্চনার অবসান চাই। আমাদের সাথে আমাদের রেমিটেন্স যোদ্ধা সারা পৃথিবীতে ছড়িয়ে আছে সিলেটিরা, তারা আছে আমাদের সাথে। তারা চায়, আমরা সিলেটবাসী চাই সিলেটের সমস্ত বঞ্চনার অবসান হোক। যদি আমাদের আজকের ঘোষণায়